ఏడు షట్ చచ్చిపోయినా గడ్డిలో వండినాడు. లేదు ఒక్కడే ఇంకా. ఇంకోడు వస్తాడు కొడుతున్నా మనం రాలే వచ్చింది వచ్చింది నాకు తెలిసి ఒకడు ఉండాలనుకున్నా కిల్లెలు బాగానే దింకిపోయిండు. 6 కిల్లెలు అయినాయి. ఫోకుల మొట్ట కాదు మరి M24 మాత్రం ఖచ్చితంగా చెప్తున్నావా? నేను నడుపుతా అరే డ్రాప్ లేముందో చూడలేదు మనం. అరే ముందర ఎవడో ఉన్నాడబ్బా. ముంగల కూడా ఉన్నాడు. చెప్పలేదు వాడు గుద్ద దింకాడు మనది. వాడు డేంజర్ ఆడు. వాడు జర్ర అయితే మనం చచ్చిపోతాడు. డేంజర్ ఆడు వాడు. 100 మందిని కొట్టించి ఇప్పుడు ఆడు. ఉన్నారు ఇంకా లాస్ట్ సర్వే చేద్దాం శివ. మిగతా విందా ఇక వండి లంచోడు కూడా Awesome. నా కారాకు చూడు ఈడ పొదలలో ఎవడో వండుకున్నాడు చూడు ఈడ. ఇళ్ళల్లో ఉన్నట్టు అనుకున్నా లంచా ఎక్కడున్నారా మీ కొంపల సుల్లి? వీళ్ళకి ఉత్తర కాశీ జపాన్ బీజం అయితే కాదు. కొట్టు మిగతా విందా లంచా ఈరోడు బగ్గి వెళ్తాడు కుదరే. అనిరుద్ధ్ కూడా వావ్ వాట్ ఏ మ్యూజిక్ మ్యాన్ అంటాడు. మెంటల్ ఎక్కింది మ్యాన్ అంటాడు. నాకు తెలుగు లేదా కొత్త వాడా బ్రో అంటాడు. ఎస్ బ్రో ఇదాంటి మన దగ్గర దుడుకాదులు అంతా చాలా ఉన్నాయి మన దగ్గర. మొడ్డ లేదు ఇదేనా పడ్డలేదా? వాడు ఏదో కొబ్బలో దాక్కోరు శివ. టవర్లోనా? టవర్ ఏడా? కాదు ఇదంతా ఒక్కసారి ఇదంతా దూసిపోదాం. వండినా మరి 12 ఏడా లేదు ఎక్కడ వాడు సరే వాడు ఫైట్ కూడా ఏమంటే బుల్లెట్ సౌండ్ కూడా ఇస్తున్నాడు. ఇంట్లోనే ఉన్నాడు శివ. వాడు ఇప్పటికి ఫైర్ ఇవ్వాలి. అసలు ఎంత పేషెన్స్ తో లండి కొడుకులు, మెంటల్ నా కొడుకులు, మెంటల్ నా బట్టలు. టవర్ ఎక్కేలా Watch out. फूक करो फेक करो.
ఏ ఓడలేడు పైన పైన ఓడలేడు. కారు వచ్చింది చూడు, కారు ఏదో అనుకుంటానమాట. ఒక్కడే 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 ఆడొక్కడే నారాడు ఒక్కడే. ఆపిన దాదా వాడు రివైవ్ ఇచ్చుకున్నాడు. టైం ఇద్దా దాదా వాడు హెల్త్ చేసుకున్నాడు. దాదా కాలు ఎంబడే ఆపుతా. ఒక్కడే ఉన్నాక పండుకునేది భయ. ఒక్కడే మొట్ట కొడుతున్నాడు వాడు. చెప్పలేదా ఒక్కడే మొట్ట కొడుతున్నాడు. నేను Victory Dari belongs Squad to dari. us. One. ఇక్కడ గొడ్డల కాలేదు ఎక్కిపాడు. గొడ్డ వచ్చి పడది. We're the best. అరే విక్టరీ డాన్స్ రాలేదా? బ్యాంక్ ఎక్కినాడు. Let's go. బిట్టగా లైఫ్ టైం కూడా